পাও থাকি জুতা খুলইন না আজকাল। জি? পাও থাকি জুতা খুলইন না। হউ যে আমি কইছিলাম যে তার সবক অইতো, একটু খেয়াল করি দেখতো। এই ব্যক্তিরে কিছু সময় পরে নিয়া ফেকো, পানিত, মাটিত রাখইন না নি? কে রাখইন? আওলাদে রাখইন, ও নিজর ওলি ওয়ারিসে রাখইন। এই ব্যক্তি যদি রুহ থাকতো তে বাচ্চাইন্তে কাপড়ো এক জরা মাটি লাগতে দিলা অনে নি, কিন্তু অউ বাচ্চাইন্তেও তো ফেকো রাখিয়া আইন, আইন। এখন পাও থাকি জুতা খুললো না, পাওত মাটি লাগি যিবো করিয়া, অউ কারণ না নি? আপনারে আমারে তো আল্লায় ই কুওয়াত, ই শক্তি দিছইন, আপনে পাও সাফা করতা পারবা, কিন্তু এই মইয়িতে পারবা নি কিচ্ছু ঝাড়া মারি ফালাইতা? এই পাও থাকি জুতা খুললো না, তার সবক হাসিল অইছে নি? দিল নরম অইছে নি? না, মোটেও না, মোটেও না। তার আওয়া না যাওয়া, ইতাও আইছে আর গেছে, তার আর কুনু ফায়দা অইতো নায়। ইতার যে নেকি, যে তার সওয়াব, যেটা, ইতাও তো পাইতো নায়। হে তো দেখাইবার লাগি আইছে, দেখাইবার লাগি আইছে। এর আগে নামাজও পড়ছে না, বুলে জুহর পরে জানাজা অইবো, দেখবা তিনবারর একবার দেখবা ঘুরাঘুরি কররা, জুহরর নামাজও নাই। তে ইতা উজু করছইন নি? জি? ফরজ নামাজ পড়ছে না, উজু করছে নি? মাতইন না দেখি। হো, আপনে আউকা, সামনে আউকা। আউকা। উঠি আউকা। পরিচিত জন, আপনে পিছে থাকতা কেনে, মাতাই না। ও আপনারেও কইয়ার। জি, ও তানরে কইয়ার। ও লম্বা টুপি যে, ও। আপনে হিবায় চাইন কেনে, আপনারে কইয়ার, আপনে আউকা উঠিয়া। আউকা, মুরব্বী সাব অকল আগে আউকা। আপনারা ওটা দায়িত্ব, ওটা কিছু মাত কথা করউকা। পাওত জুতা লইয়া সব কাম করা যায় না, জুতার তলে নাজাসত থাকার সম্ভাবনা আছে, আছে না নি? অউ রাস্তা দিয়া আপনারা মানুষও আটইন, গরু ছাগল আটইন না নি? গরুয়ে চেনায় না নি? লাদে না নি? এটা তো পাওর তলত লাগার সম্ভাবনা আছে না নি জুতার তলে? তাইলে নাজাসত থাকলে নমাজ অইবো নি? অইতো নায়। নাজাসত থাকলে তো নমাজ অইতো নায়। তো হি একগুলো দেখরা পার্টি, দেখারা পার্টি আছইন, ফরজ নমাজ নাই। ইটা ফরজে আইন না, ইটা ফরজে কেফায়া। জি? ও হনো দেখবা কি আনা উজিয়ে, হানা টুপিয়ে শরিক অর। আর বাবুর সালাম ফিরাইবার আগে দিল দৌড় খাওয়াত। জোয়ান অকলও আছো, হুনিয়া রাখিও। জানাজার নমাজো শরিক অইতা ইমানান ওয়া ইহতিসাবান, ইমানর সহিত সওয়াব বা নেকি হাসিল করার উদ্দেশ্যে। তা অইলে তুমি জানাজাত শরিক অইতে 1 কিরাত সওয়াব পাইবায়, মাটি দেওয়া পর্যন্ত শরিক থাকতে 2 কিরাত সওয়াব পাইবায়। 1 কিরাত সমান অইলো মদিনা শরীফর উহুদ পাহাড়। সবতাত মদ্রসা ঢুকি গেছে।